สบายดีเด้อพ่อแม่พี่น้อง มื้อนี้ก็จะพาบรรยากาศการไปเล่นทะเลมื้อที่สอง มาฝากพ่อแม่พี่น้องให้ได้เบิ่งกัน ปีนี้ก็บ่ได้ไปเที่ยวไสเด้อพี่น้อง ปีนี้ก็เที่ยวรอบๆหมู่บ้านนี่ล่ะ เพราะว่าก็อยู่ในช่วงแบบว่าระยะการพักฟื้นหลังจากที่ผ่าตัดมา ก็เพิ่งจะได้ประมาณ 4 เดือนกว่าๆ ว่าซั่นซะเนาะ ปีนี้ก็บ่ได้เดินทางกอกทางไกลไปเล่นแบบว่าไกลๆ ไปเช่าบ้านอยู่จั่งซี้นะเนาะ ก็บ่ได้ไปว่าซั่นซะ เพราะว่าหมู่บ้านที่ข้อยอยู่นี่ก็มันจะมีทะลงทะเลได๋ นั่งรถไปประมาณ 45 นาที หรือว่า 1 ชั่วโมง ก็ฮอดก็ถึงแล้วพี่น้อง มีตั้งห้าหกแห่ง มีตั้งห้าหกที่สถานที่ท่องเที่ยวก็ เพราะว่าทางข้อยอยู่นี่มันเป็นเมืองแบบว่า ข้อยอยู่ทางภาคเหนือของประเทศสเปนพี่น้อง สถานที่ท่องเที่ยวก็ค่อนข้างจะหลาย มื้อนี้ก็ออกมาจากบ้านตั้งแต่ 2 โมงพู้นล่ะเนาะ ธรรมดานี่ก็จะบ่ออกเช้าแบบนี้ว่าซั่นซะ ก็ถือว่าค่อนข้างจะเช้าว่าซั่นซะเนาะ เพราะว่าแต่ละมื้อออกมา 3-4 โมงแลง แต่ว่ามื้อนี้ก็มีหมู่มานำ ก็เลยแบบว่าออกมาแต่เช้าแด่ แล้วอีกอย่างก็กินข้าวกินน้ำแล้วใดๆ ค่อยออกมา บางเทื่อนี่ก็ว่าจะพกกับข้าวกับน้ำมา ก็เลยแบบว่า เออ บ่ได้พกดอก กินอิ่มแล้วจั่งค่อยพากันออกมาว่าซั่นซะเนาะ เพราะว่าหยัง ถ้าหากว่าอันพกมาก็สิยุ่งยากลำบากอีก ซั่วสิมาหาจอดที่จอดลงจอดรถ ซั่วสิมากินข้าว ซั่วสิได้เล่นน้ำจั่งซี้นะ ทางที่ดีกินข้าวมาแต่บ้าน มาแล้วก็ เออ เฮาก็นั่งพักผ่อนหย่อนใจจักหน่อยแล้วจั่งค่อยพากันมาท่าลงทะเล แล้วจั่งค่อยพากันมาเล่นน้ำ แต่ถ้าหากว่ากินข้าวอิ่มๆ นี่ลูกชายนี่ก็อยากลงทะเลแล้วได๋ แล้วอันนี้ก็เป็นฮอดทะเลแล้วเด้อพี่น้อง มาแล้วก็มาเล่นเป็นคู่ลูกข้อยก็ได้ก็ นั่งอย่างบ่อายเลย เพิ่งจะรู้ว่าความสุขที่แบบว่า เออ เล่นในแบบว่า สิ่งที่ว่าเด็กน้อยเล่นก็มันก็มีความสุขไปอีกแบบพี่น้อง เพราะว่าตอนเวลายังน้อยก็บ่ได้เล่นแบบนี้ว่าซั่นซะ ก็ถือว่าชดเชยตอนยังเป็นเด็กน้อย เพราะว่าเฮาบ่ได้เล่นแบบนี้เนาะ ถ้าหากว่าอยู่บ้านเฮาก็เล่นแค่ดินแค่ดอน แต่ว่ามันก็บ่ได้มีของหลอกของเล่น น้ำทะเลก็ถือว่าค่อนข้างโอเคเด้อ บ่ได้แบบว่า บ่ได้เย็นหลายแล้วว่าซั่นซะ และตอนนี้ก็เป็นเวลา 3 ทุ่มแล้วพี่น้อง มาฮอดบ้านมื้อนี้ก็ค่อนข้างจะมืดค่ำหน่อยหนึ่ง เกือบ 4 ทุ่มเลย มื้อนี้ก็คือว่าหั้นแหละเนาะ เพราะว่าอากาศมันก็ค่อนข้างจะดี แล้วก็มันก็บ่หนาวหั้นนะว่าซั่นซะเนาะ ก็เลยแบบว่าพากันอยู่ค่อนข้างเอาดน ออกมาตั้งแต่ประมาณบ่าย 2 เข้าบ้านเกือบ 4 ทุ่มพี่น้อง เห็นบ่ ตอนนี้ก็เป็นเวลา 3 ทุ่มกว่า แต่ว่าก็พระอาทิตย์กำลังจะตกดินว่าซั่นซะ อยู่ประเทศสเปนนี่ช่วงหน้าร้อนนี่ก็ถือว่าค่อนข้างแบบว่าพระอาทิตย์แบบว่านานตกว่าซั่นซะเนาะ 3 ทุ่มนี่ก็ยังเห็นพระอาทิตย์อยู่ว่าซั่นซะ หลังจากนั้นก็ถือว่าหลายชั่วโมงเด้ พากันนั่งเล่นหลายชั่วโมง แล้วก็พากันเก็บเสื้อผงเสื้อผ้า เก็บหลอกเก็บร่ม จะพากันไปขึ้นรถ แล้วก็จะพากันกลับบ้านพี่น้อง เพราะว่ามาฮอดบงฮอดบ้าน ซั่วสิอาบนงอาบน้ำแล้ว มันก็สิปาไปพุ้นละ 5 ทุ่มหรือว่า 11 โมงเมื่อคืนพุ้นละพี่น้อง แต่ว่ามันก็ม่วนอีกไปอีกแบบได๋ เฮาก็ใช้ชีวิตแบบว่าช่วงหน้าพักร้อนหรือว่าช่วงฮอลิเดย์นี่นะ ก็ใช้ชีวิตแบบเรื่อยๆ ว่าซั่นซะ บ่ได้เร่งบ่ได้รีบ เพราะว่าช่วงที่ผ่านมาก็ไปเฮ็ดการเฮ็ดงานก็ต้องแข่งขันกับเวลา แต่ละมื้อก็ต้องตื่นเช้านอนดึกจั่งซี้นะ แต่ว่าช่วงหน้าฮอลิเดย์นี่คนทางนี้ก็ค่อนข้างจะให้ความสำคัญ แล้วก็ค่อนข้างรีแลกซ์ แล้วก็พักผ่อนยาว พักผ่อนเต็มที่